Terraza lo unnam andi, road number 36 lo. Pendi 39 40 41 42 43 44 deserts unnai bro. Okay, what do you have in this? October chicken prawn fish. October chicken prawn, chicken, fish, prawn squid. Squid. Super excited to taste 9 plus 9. Ah, oh, undu bogul lechara food lechara manan. Okay, very good. Ye prawn hai? Ah, very good, nice. Chilli garlic prawn, sir. Chilli garlic prawn. Yeah. Okay, chatpata corn. Let's start with the prawn. Little bit of butter. Table is chennai ipeni manam manchinu peddolu ipeyam endana nenu desert vacation bro 44 varieties of desserts unnai kaja chitti kaja badusha tarvata cake lo naal rakalu cupcakes lo naal rakalu tarvata malli payasam chocolate lu abba abba such a dieting game endra chestunnanu anna ee roju meeku nunchi diet break chesi gatti cheppa gatti cheppu vinila gar entnara So basically, starter tone kadupu nindipothu bro. Come here to enjoy some amazing starters. 9 veg, 9 non veg. So hi guys, welcome to Street Byte. Manu ee roju unlimited buffet tendaniki ante grills manchi starters desserts adiripothe terraza lo unnam andi road number 36 lo ikkada beauty endante nandi aa desert counter chuste mix of traditional sweets tho desserts kuda unnai mana grill aithe matram 9 items non veg lo 9 items veg lo on the table isthunnaru avi kaakunda chinese undi adi kaakunda emantaru indian undi food iyanni kaakunda kuda ante ee kaakunda nenu endukantanu ante ee kaakunda inge unnai ante fish grill undandi rabbit untadi octopus untadi squid untadi chicken untadi fish untadi mutton untadi you have that avi kaakunda momos unnai avi kaakunda pizza undi avi kaakunda sir pizza kaakunda inkodi enti sir adi pasta so pizza kaakunda pasta kuda undi ఇన్ని ఓకే అనుకుంటే ఐస్ క్రీమ్ ఉంది చాట్ ఉంది సరే ఇన్ని ఓకే ఇంకేం కావాలి ఇంకేం ఉన్నాయి అనుకుంటే యూ హ్యావ్ టూ టైప్స్ ఆఫ్ వన్ మాక్టైల్ అండి లేదంటే వన్ మిల్క్ షేక్ ఈ రెండు అన్లిమిటెడ్ సో ఇట్స్ అన్లిమిటెడ్ బఫే మన స్ట్రీట్ బైట్ సబ్స్క్రైబర్స్కి 20% డిస్కౌంట్ సో లెట్స్ గో అండ్ సీ వాట్ దే హ్యావ్ ఇన్ ద మెయిన్ కోర్స్ సో స్టార్టర్స్ ఎలాగో ఇట్ విల్ బి కమింగ్ ఆన్ ద టేబుల్ లెట్స్ గో అండ్ సీ ద మెయిన్ కోర్స్ సో భోజనం అయిపోయిన డెసర్ట్స్ అనాలి బ్రో కాకపోతే నేను ఈరోజు ఇంట్రడక్షన్లోనే ఫస్ట్ డెజర్ట్స్ దగ్గరికి ఎందుకు వచ్చానంటే సీ ద వైడ్ స్ప్రెడ్ ఆఫ్ డెజర్ట్స్ దిస్ ఇస్ ఆల్ ట్రెడిషనల్ డెజర్ట్స్ ఈ మొత్తం అండ్ దెన్ యూ హ్యావ్ సమ్ కస్టర్డ్స్ టిర్మాసు మ్యాంగో సఫ్లు ఇవన్నీ ఉన్నాయి ఇవి కాకుండా ఇటువైపు పొట్ట కేకులు ఉన్నాయి పొట్ట కేకులు మన కప్ కేక్స్ కేక్స్ డార్క్ చాక్లెట్ కేక్స్ తర్వాత డోనట్స్ ఉన్నాయి మళ్ళీ ఇంకో డెజర్ట్స్ బిస్కెట్స్ వాట్ నాట్ యూ హ్యావ్ లాట్ ఆఫ్ థింగ్స్ ఇవన్నీ అయిపోయినట్టు మళ్ళీ ఇక్కడ ఇంకా మళ్ళీ కేక్స్ వచ్చినాయి ఫ్రూట్స్ వచ్చినాయి ఫెంటాస్టిక్ అంటే ఫెంటాస్టిక్ ఉంది బ్రో లైక్ ద స్ప్రెడ్ లుక్స్ అమేజింగ్ ఇవి కాకుండా మళ్ళీ కీరు గులాబ్ జాము మాల్పోహా విత్ రబిడి గాజర్ హల్వా స్ప్రెడ్ అది అల్టిమేట్ ఉంది బ్రో అంటే లెక్కేసి 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 22 అయ్యో 4 26 28 31 32 37 38 39 40 41 42 43 44 డెజర్ట్స్ ఉన్నాయి బ్రో 44 varieties of desserts. You can actually try 44 varieties of desserts. Super unde. And this is the main course. Ikkada main manam vachedi desserts kosam and starters kosam grill. Ivi kaakunda then you have chicken biryani. And regular Indian and Chinese items. Chicken curry. Mutton ilachi pasanda anta. Egg burji unde. Prawns curry unde. So chicken, mutton, prawn, egg anni cover ayipoyine. Ippudu fish unde. Fish in oyster sauce. And then chicken fried rice. కాలీఫ్లవర్ మంచూరియా చైనీస్ ఐటమ్స్ అనుకుంటా ఫెంటాస్టిక్ ఉంది బ్రో స్ప్రెడ్ ఇదేమో సలాడ్ సెక్షన్ సలాడ్ సెక్షన్ ఈస్ ఆల్సో గుడ్ ఓకే మనకు కావాల్సిన డెజర్ట్స్ అండ్ దాని తర్వాత వాట్ యు కాల్ బ్రో క్యా కరేంగే భయ్యా ఓ పిజ్జా హై పాస్తా భీ హై నైస్ వాట్ ఇస్ దిస్ మోమో వెజ్ మోమో నాన్ వెజ్ మోమో సర్ కెన్ ఐ ఓపెన్ ఓ
So you serve it on the table? Yes, sir. Table, momos. Pizza, momo, pasta. Okay. Oh, what is this? Umara Dilkush Grill. Dilkush Grill? Yes. Okay, what do you have in this? Octopus, chicken, prawn, fish. Octopus? Chicken, prawn, chicken, fish, prawn, fish, squid. Squid. Yes. And this is how you do? This is non-veg, veg. Yes, veg. Veg mein kya hai? Mushroom hai, paneer hai, corn hai, capsicum hai. Nice, nice, nice. Rabbit also you have? Rabbit. Rabbit nahi hai sir, hamara menu change hota rehta hai. That's why abhi just stock mein nahi hai hamara par. Aaj nahi hai. So what else items you have? Octopus, squid, chicken. Octopus, squid, prawn, fish. Oh, nice. So let's get down to the table. And let's have some amazing starters. Let's start with the starters. Abhaya, take it. Super excited to taste 9+9. Ah, oh, undu bogul le jara, food le jara mona. Okay, very good. Ye kya hai, bhaiya? Chicken, prawn, fish. Bahut hi acha laga sir. Thank you. Ye prawn hai. Ah, very good, nice. Chilli garlic prawn sir. Chilli garlic prawn. Okay. This one also prawn sir. Okay, very good. Tandoori fish. Tandoori fish. Kahan se bhaiya aap? West Bengal, Kolkata. Calcutta? Yes. Shoshabata Maj? Chicken, sir. Shoshabata Maj you have? Yeah, Shoshabata Maj. Chicken. Okay, chicken. Very good, nice. Basically, you have three rakal yochni, bro. Even a table made a grill, man, just fantastic contade. Chicken. Prawn. Oh, chicken, huh? Chicken, sorry. Chicken, sorry. This one, chicken. And they choose to talk on sorry. Bro. Ah, this is real. Let's start with the prawn. Grill mein butter. Aur kya item hai? De do grill mein. Veg also there. Ha? De do. Bore de do. Ye kya hai? Leg piece. Leg piece hai. Yes. Okay. Ye andar grill karke de denge. Yeah, already cooking hai. हाँ ये क्या है? चिल्ली गार्लिक विंग्स है। चिल्ली गार्लिक विंग्स। यस। ओके। भेज कबाब। वहाँ पे रखो भेज। चीज़ बाल सर, चीज़ बाल। बहुत अच्छा लगा सर, थैंक यू जी। ओह थैंक यू। चाइनीज़ आइटम है। चिल्ली चिकन। मटन पुदीना शीख कबाब। వెజ్ దూరంగా పెట్టాలి చైనీస్ దూరంగా పెట్టాలి ఎన్ని దగ్గరికి పెట్టుకోవాలి గుర్తుంచుకో గోల్డెన్ ఫ్రైడ్ ప్రాన్స్ భయ్యా కెన్ యూ గెట్ హ్యూమర్ స్క్వేర్స్ యా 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 టోటల్ హౌ మెనీ స్టార్టర్స్ 9+9 चटपटा कॉर्न नो नो बस बस वेज नो नॉन वेज नॉन वेज ये क्या है ये मटन शी मटन पुदीना शी कबाब पुदीना शी कबाब ओके डिप्स दे दो ना डिप्स ఇది బ్రో ఫీస్ట్ అండి సరదాగా నలుగురు ఐదుగురు వచ్చి ఫ్రెండ్స్ అందరం ఓపిగా కూర్చుని అన్నిటికన్నా అదే మనం ఇందులో ఏదో ఒక ఐటమ్ తినలేదురా ఫిష్ చచ్చ డైటింగ్ ఏమైందిరా చేస్తున్నానన్న ఈరోజు మీ గురించి డైట్ ఇప్పుడు ఎక్కేసి గట్టిగా చెప్పరా గట్టిగా చెప్పు వినీల గారు వింటున్నారా ఈరోజు రవాన్ కోసమే డైట్ బ్రేక్ చేసి ఫుడ్ తింటున్నాను తప్పట్లేదు నా కోసం అంట అంటే వీడియో కోసం అన్న మన కోసం బా టేబుల్స్ చిన్న అయిపోయినాయి మనం మనుషులు పెద్దోళ్ళు అయిపోయాం
ఇదేంటి ఇది గోల్డెన్ ఫ్రైడ్ ప్రాన్స్ లెమనేడ్ వాట్ ఇస్ దిస్ స్ట్రాబెరీ మిల్క్ షేక్ మీరు ఓకే లెమనేడ్ అండ్ స్ట్రాబెరీ మిల్క్ షేక్ ఒకటి ఏది కావాలి నీకు ఇది పాలు తాగడం అన్లిమిటెడ్ ఐ టోల్డ్ ఇన్ ద వీడియో ఆల్రెడీ నేను ఇందాక నుంచి ఐ వాంట్ టు ట్రై దిస్ అమృత్సరీ ఫిష్ ఫ్రై థ్యాంక్స్ నేను అభినయ్ పూరా హోనే బాద్ చూసారంటే బ్రో ద వేడ్ ఈస్ కుక్డ్ నాకు తెలిసి 90% దే ఆర్ కుకింగ్ ఆన్ ఇట్ ఇన్ ద ఇన్సైడ్ కిచెన్ ఒక 10% మాకు తీసుకొచ్చి ఇక్కడ డిస్ప్లే పెడుతున్నారు పర్ఫెక్ట్ అంటే పర్ఫెక్ట్ ఉంది ఈవెన్ ద జాయింట్స్ వాట్ ద గేమ్ టెండర్ అండ్ సాఫ్ట్ అసలు ఇందా నేను డెజర్ట్స్ లెక్కేసాను బ్రో 44 వెరైటీస్ ఆఫ్ డెజర్ట్స్ ఉన్నాయి కాజా చిట్టి కాజా బాదుషా తర్వాత కేకులో 4 రకాలు కప్ కేక్స్లో 4 రకాలు తర్వాత మళ్ళీ పాయసం తర్వాత గులాబ్ జాము మైసూర్ పాకు బిస్కెట్లు చాక్లెట్లు అబ్బా బాబా వన్ పీస్ స్మాల్ పీస్ బస్ థ్యాంక్ యూ చాలా బాగున్నాయి ఇప్పుడు చైనీస్ స్టార్టర్లు వేరే స్టార్టర్లు కూడా వచ్చినాయి అసలు స్టార్టర్లు వస్తాయి 9 మించిపోయినట్టు ఉన్నాయి అన్నీ ఎక్కువే ఉన్నాయి కదా చిల్లీ చికెన్ ఓకే చిల్లీ పన్నీర్ ఆల్సో దేర్ ఓకే విల్ హ్యావ్ చిల్లీ చికెన్ నో ప్రాబ్లమ్ ఓకే ఏ ఏ వాట్ ఇస్ దిస్ వింగ్ చిల్లీ వింగ్స్ చైనీస్ ఐటమ్ ఆల్మో యా నో లెగ్ పీస్ వి హాడ్ వాట్ ఇస్ దిస్ ఫిష్ ఫ్రై అమృత్సరీ ఫిష్ ఫ్రై అమృత్సరీ ఫిష్ ఫ్రై ఓ నైస్ థ్యాంక్ యూ మటన్ వీ ట్రైడ్ ప్రాన్ వీ ట్రైడ్ బ్రో క్రిస్పీ కార్న్ తర్వాత వెజ్ ఐటమ్స్ వీఆర్ నాట్ ట్రయింగ్ బికాస్ బేస్ ఈస్ ఆల్సో సేమ్ లైక్ చిల్లీ చిల్లీ ఉంటుంది కాకపోతే వాట్ వీ లవ్ ద మోస్ట్ ఈస్ ఇస్ ప్రాన్స్ బ్రో చిల్లీ గార్లిక్ ప్రాన్స్ దే ఆర్ ఫెంటాస్టిక్ అండ్ దెన్ సో బేసిక్గా ఈ వింగ్స్ మంచి జ్యూసీగా బాగున్నాయి నో ప్రాబ్లమ్ కీప్ ఇట్ దేర్ టోటల్ హౌ మెనీ ఐటమ్స్ 9 ఐటమ్ వెజ్ 9 ఐటమ్ నాన్ వెజ్ ఓకే వెజ్ స్టార్టర్ ఏమైనా మాట్లాడరా వీడియో అసలు మాట్లాడలేదు మనం దాన్ని తింటం మీద ఫోకస్ ఎక్కువ పెట్టిన మనం అంటే 3-4 రోజుల నుంచి డైట్ చేసి మళ్ళీ ఫుడ్ చూసే 3 రోజులు తగ్గింది మొత్తం మీరు పోతే సర్వీస్ ఓన్లీ ప్రాబ్లమే టూ మచ్ ఆఫ్ ఫుడ్ వెరీ గుడ్ నైస్ థ్యాంక్ యూ
ఫిష్ బాల్ అమృత్సర్ ఫిష్. అమృత్సరీ ఫిష్ కదా. అమృతసరీ ఫిష్ స్టేజనా? హలో, బేసిక్గా ఐటమ్స్ ఇన్ని ఐటమ్స్ ఉంటే మెయిన్ కోర్స్ మీద కొంత ఫోకస్ అవ్వదు బ్రో. ఇప్పుడు నిజంగా కూడా మనం బార్బీక్యూ ఏదైనా ప్లేస్కి వెళ్ళినప్పుడు బఫే ప్లేసెస్కి విల్ ఫోకస్ మోర్ ఆన్ ద స్టార్టర్స్. అండ్ నిజంగా స్టార్టర్స్ అన్నీ చాలా బాగున్నాయి. అండ్ ఇట్స్ నాట్ ఎ ప్లాన్ షూట్. ఎప్పుడో అనుకున్నాం, ఈరోజు వచ్చాం డైరెక్ట్, మేము వస్తున్నాం కూడా ముందు చెప్పలేదు బ్రో. సో మాకోసం స్పెషల్గా ఏం చేసాం బ్రో, స్ట్రైట్ అవే వచ్చాం, కెమెరా పెట్టాం, షూట్ చేస్తున్నాం. చాలా అంటే చాలా బాగున్నాయి. నన్ను కూడా అప్పుడే డైరెక్ట్గా అడిగారు, వచ్చిందని. వీడు కూడా అంతే పాపం, ఎవరో వాళ్ళు తోడుంటే బాగుంటుంది, మరి ఒక్కనే నేను తినలేనని వీడి మీద బోల్డ్ హోప్స్ పెట్టినా, కానీ వీడు న్యాయం చేయలేకపోతున్నాడు. చికెన్ తిన్నా, సో మన స్ట్రీట్ బైట్ సబ్స్క్రైబర్స్ అందరికీ యూ హ్యావ్ 20% డిస్కౌంట్ అండి. ఇక్కడికి వస్తే స్టార్టర్స్తోనే కడుపు నిండిపోయేటట్టు ఉంది. వీ హ్యావ్ డెజర్ట్స్ అండ్ మెయిన్ కోర్స్ ఆల్సో. సో బేసిక్గా ఇప్పుడు స్టార్టర్స్ అయిపోయినాయి కాబట్టి ఇంకేమి తింటారా? రొయ్యలు తెప్పించిన మరి వెళ్ళిపోతుందా బ్రదర్? ప్రాన్స్, ప్రాన్స్ గ్రిల్, ప్రాన్స్ ఓన్లీ, ప్రాన్స్ వేడి చేద్దాం. మటన్ వేడి చేస్తాం అంటే ఇది చాలా బాగుంది. కొంచెం మరి మనం షూట్ గురించి పాపం పావుగంట అయిపోయింది, కొంచెం అలా వేడి చేసుకుని మళ్ళీ ప్రాన్స్ తెప్పిస్తున్నాం. వెజ్ కూడా ట్రై చేద్దాం. పాపం ఈరోజు రామకృష్ణ వెజ్ అంటారు. నువ్వు తిను, ఆయనకి టేస్ట్ చెప్పాలి. ఏడు వెజ్? అరే పన్నీర్ తింటావు నువ్వు, పాలు తినవు కదా బా. మరి పన్నీర్ పాలు నుంచి వస్తుంది కదా, ఇటు పాలు పెరుగు మేకడ ఇలాంటివి ఏం తింటు బ్రో. నీ నీ కూడా తినవరా? నీ తింటాను. అదే అది ఎలా తింటావు మరి? నాకు వద్దురా బాబు, నాకు తినాల్సినవి చాలా ఉన్నాయి. పెరుగుకిని పాలకి వేరే స్టోరీ ఉందన్న. అదండి ఇప్పుడు చెప్తే బాగుంది, వీడియో సరిపోదా? థ్యాంక్ యూ భయ్యా, ఐఎమ్ లుకింగ్ ఫర్ ద ప్రాన్స్. నో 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 బస్ మెయిన్ కోర్స్ కాయంగే, మెయిన్ కోర్స్ కాయంగే. థ్యాంక్ యూ భయ్యా, మనడు మరీ ప్రేమతో సంపేస్తున్నాడు బ్రో. నో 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 బ్రో, నో బ్రో, థ్యాంక్ యూ. అంటే ఇందాక వాళ్ళు ఇచ్చినప్పుడు చాలా బాగుంది బ్రో. ఇది మన షూట్ కోసం మా రామ్ప్రకాష్ గారు ఒక 20 నిమిషాలు తినేశాడు. మీరు ఇప్పుడు ఇప్పుడు దాకా మేము ఈ పార్ట్ ఇక్కడ దాకా అయిన పాటు టేబుల్ మీద వచ్చిన దానికి ఒక 35 మినిట్స్ అయి ఉంటుంది. సో ఈ సగం నీకు సగం నాకు. తీసుకో, ఎంజాయ్ ఎంజాయ్ పన్ను బా. బ్రో రొయ్యలు వచ్చేసినాయి బ్రో, వీఆర్ వెయిటింగ్ ఫర్ ద రొయ్యలు. సో బేసిక్గా దే ఆర్ కుకింగ్ 80-90% అండి. ఇక్కడికి వచ్చిన తర్వాత యూ నీడ్ టు గ్రిల్ ఇట్ అగైన్. గ్రిల్ చేసిన తర్వాత ఆ టేస్ట్ వేరు. అంటే బేసిక్గా ఇందాక ఇది వేడిగానే ఉంది, ఎంత వేడిగా తిని ఇది అనిపించట్లేదు అని చెప్పి మళ్ళీ దాన్ని వేడి చేసుకున్నాం బ్రో. నాకైతే బాగా నచ్చిన ఐటమ్స్ ప్రాన్స్ ఆర్ ఎక్స్ట్రాడినరీ. ఈవెన్ ద షీ కబాబ్ ఈజ్ వెరీ గుడ్. అమృత్సరీ ఫిష్ ఏదైతే ఉందో అది ఫెంటాస్టిక్ ఉంది. చిల్లీ చికెన్ అండ్ దెన్ దిస్ డ్రమ్ స్టిక్. ఈ డ్రమ్ స్టిక్ ఏదైతే ఉందో లైక్ అవుట్ ఆఫ్ ద వరల్డ్, చాలా జ్యూసీగా చాలా బాగా చేశాడు షెఫ్. వచ్చేయండి బ్రో, ఇక్కడికి 20% డిస్కౌంట్ కూడా ఉంది మన స్ట్రీట్ బైట్ సబ్స్క్రైబర్స్కి. సో బేసిక్గా స్టార్టర్తోనే కడుపు నిండిపోద్ది బ్రో. కమ్ హియర్ టు ఎంజాయ్ సమ్ అమేజింగ్ స్టార్టర్స్. 9 వెజ్, 9 నాన్ వెజ్.
సో బేసిక్గా అక్కడికి వెళ్ళి అన్ని వడ్డీ నుంచి తెచ్చుకుంటే కష్టం అని చెప్పి మనోళ్ళని మొత్తం హెల్ప్ చేయమన్నాను బ్రో. సో బేసిక్గా ఏమైంది అంటే స్టార్టర్లు తినేటప్పటికే మొత్తం కడుపంతా నిండిపోయింది. అంటే మనం 9 స్టార్టర్లు వెజ్ 9 స్టార్టర్లు నాన్ వెజ్, కానీ మేము వెజ్ ఇటు ఒక పన్నీర్ ముక్క తిన్నాడు, కానీ నేను నాన్ వెజ్ అయితే మాత్రం కంప్లీట్గా తిన్నాను. తీసుకోరా ఇది మాత్రం తినాలి. స్ప్రెడ్ అయితే ఇలా ఉంటుంది బ్రో. ఇవి కాకుండా ఇంకా డెజర్ట్స్ ఉంటాయి. డెజర్ట్ కౌంటర్ అయితే మాత్రం ఎక్స్ట్రాడినరీ ఉంది. ఇక్కడికి వస్తే మాత్రం మన స్ట్రీట్ బైట్ సబ్స్క్రైబర్స్కి 20% డిస్కౌంట్ వస్తుంది. దిస్ ఈజ్ ద హోల్ మెయిన్ కోర్స్. స్టార్టర్స్ అయితే మాత్రం ఫెంటాస్టిక్ అంటే చాలా బాగున్నాయి. ఏమంటారు ఆ జ్యూసినెస్ కానీ ఆ మసాలా కానీ, ఇఫ్ యూ వాంట్ మోర్ స్పైసీ దే కెన్ కస్టమైజ్ ఇట్, ఇఫ్ యూ వాంట్ లెస్ స్పైసీ దే కెన్ కస్టమైజ్ ఇట్. చాలా బాగుంది. పిజ్జా పాస్తాకి ఒక కౌంటర్ ఉంది, చిన్నపిల్లలు మాత్రం దే విల్ ఎంజాయ్. అండ్ దెన్ దాంతోపాటు వ్యాఫిల్ కూడా ఉంది. సో వ్యాఫిల్స్ ఉన్నాయి, పిజ్జా ఉంది, పాస్తా ఉంది, ఐస్ క్రీమ్స్ ఉన్నాయి. ఇవి కాకుండా ఆల్మోస్ట్ నాకు 44 అయితే లెక్క పెట్టాను నేను డెజర్ట్స్. సో డెజర్ట్స్ 44 దాకా ఉన్నాయి. అన్నింటికన్నా హైలైట్ ఏంటంటే ఇఫ్ యూ వాంట్ రియలీ టేస్ట్ ఆక్టోబర్ స్క్విడ్, చికెన్, మటన్, ప్రాన్, ఫిష్ ఇవన్నీ కలిపి ఇఫ్ యూ వాంట్ టు డు విష్ గ్రిల్ కాంబినేషన్ ఆఫ్ మీట్స్లో ఈవెన్ యూ ఈవెన్ హ్యావ్ విష్ గ్రిల్స్ కూడా ఉన్నాయి. ఇక్కడ వెనకాల సౌండ్ కూడా వస్తుంది, టిక్ మనీ. సో దిస్ ఈజ్ అ మస్ట్ ట్రై అండి. సో టెరాజా ఇస్ రోడ్ నెంబర్ 36 జూబ్లీలో ఉందండి. వి కమ్ హియర్, మంచిగా కార్పొరేట్ డిస్కౌంట్లు కూడా ఉన్నాయి. ప్రస్తుతానికి అయితే మన సంక్రాంతి అయ్యేదాకా స్ట్రీట్ బైట్ డిస్కౌంట్ కూడా ఉంది, 20% డిస్కౌంట్. కమ్ హియర్ అండ్ రిలీజ్ ద వండర్ఫుల్ స్టార్టర్స్, వండర్ఫుల్ డెజర్ట్స్. డెజర్ట్స్ చాలా ఉన్నాయి బ్రో. ఇప్పుడు అన్ని ఆ స్టార్టర్స్ తినేటప్పటికి సగం అయిపోయింది. స్ప్రెడ్ 3, 5, 8, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30. అయ్యో 30 ఉండుంటాయి, 10 నుంచి 30 ఐటమ్స్ ఉంటాయి. అయ్యో 40 మొత్తం మీద అడ్డు చేసి అడ్డు చేసి ఒక 80-90 ఐటమ్స్ అయితే మాత్రం వీళ్ళు సర్వ్ చేస్తున్నారు. రండి అండ్ మాక్టైలు, మిల్క్ షేక్స్ అయితే మాత్రం అన్లిమిటెడ్. సో కమ్ హియర్ అండ్ రిలీజ్ సమ్ వండర్ఫుల్ ఫుడ్. అడ్రస్ పిన్ కామెంట్లో కానీ డిస్క్రిప్షన్లో కానీ పెడతాను. థ్యాంక్ యూ సో మచ్. సో గైస్, స్ట్రీట్ బైట్ ఈజ్ ఆల్ అబౌట్ యూట్యూబ్. ఎక్స్ప్లోర్, ఈట్ అండ్ ఎంజాయ్.